న్యూస్ ఆంధ్ర. మన దేవుడు బాబాసాహెబ్ డాక్టర్ బిఆర్ అంబేద్కర్ గారి 134వ జయంతి ఉత్సవాల్లో డాక్టర్ బిఆర్ అంబేద్కర్ యువజన సంఘం నెహ్రూపేట వారి ఆధ్వర్యంలో నూజివీడు పట్టణంలో భారీగా నిర్వహించడానికి ఏర్పాటు చేశాము. ఇది పార్టీలకు అతీతంగా, కులాలకు అతీతంగా జరుగుతుంది. ఈ కార్యక్రమంలో వివరాలు ఉదయం 8 గంటలకు ముఖ్య అతిథులుగా నూజివీడు పట్టణ పోలీసు సిఐ గారు పాల్గొంటారు. నెహ్రూపేటలో గల అంబేద్కర్ గారి విగ్రహానికి పాలాభిషేకం చేసి పూలమాలలతో నివాళులర్పించడం జరుగుతుంది. అనంతరం నెహ్రూపేట నుంచి పట్టణ పురవీధులలో అంబేద్కర్ గారి చిత్రపటాన్ని ఊరేగిస్తూ భారీ ర్యాలీతో ఆర్ఎన్బి ఆఫీస్ సెంటర్ నందు గల అంబేద్కర్ గారి విగ్రహం వరకు ఉంటుంది. కావున ప్రతి ఒక్కరు ఈ కార్యక్రమంలో పాల్గొని, ముఖ్యంగా ఉన్న పట్టణంలో ఎస్సీ పేటలలో దళితులందరూ పాల్గొని ఆ మహనీయుని కృతజ్ఞతాభావంతో తమ అభిమానాన్ని చాటుకొని ఘనంగా నివాళులు అర్పించాల్సిందిగా డాక్టర్ బిఆర్ అంబేద్కర్ యువజన సంఘం నెహ్రూపేట వారి తరపున ప్రతి ఒక్కరికి ఆహ్వానం తెలియజేస్తుంది.